各位， 啊，𠊎 大聲 講。你隻阿叔啊，朋友佢兩姊妹帶隻妹，都愛師傅，你阿叔帶佢看，看先，佢乜行恁落吼，就愛係恁強吼，樣樣無樣吼，佢妹係用乜恁強，樣恁貴樣吼，用大阿叔个魅力呢講。叫欸，叫你妹子有若妹子喲。 哦。 叫妹子，欸，叔𠊎妹子，若無你會罵𠊎若妹子講哈。該阿叔講，叫，毋係買佢講，若罵可以佢講个吼，𠊎無罵你若妹子，講𠊎過一塊你叔，佢講你恁傻狗樣哈。對，過一塊一塊來講。講叔你做麼个講，佢妹子若無做麼个你罵佢若妹子呐？毋係哩，一定𠊎無罵佢，佢講。 哦，這个。 𠊎意思講，佢妹子都佢妹愛子啊，講𠊎也你莫講恁樣啦，這樣啊。講𠊎有講你妹子都若妹子。 Nah, jadi berarti kita salah咯。 啊，聽salah。啊，結果。啊，該個，哦，你salah saling salah paham樣哈。哦，用啥牽手樣係吧？講叔撇哩，你講愛小心。你樣講樣，若妹子對若妹愛子，講你無樣恁性格了，係吧？講𠊎恁亂啊，聽到𠊎恁壓啊，喲。叫𠊎咪講你妹，叫𠊎人夫子，叫妹，你妹子若妹子喲。 Oke，大家你做得你走動啊，你看這嘛，跟你說嘛，那大家。